안녕하십니까. 닥터차트 신경과 전문의 출연입니다. 코골이와 수면 무호흡증의 개념과 치료에 대해서 말씀드리겠습니다. 만병 예방과 건강한 삶을 위해서 가장 중요한 것이 무엇일까요? 바로 충분하고 편안한 잠입니다. 그러나 우리의 편안한 잠을 방해하는 질환이 있습니다. 바로 코골이와 수면 무호흡증인데요. 코골이와 수면 무호흡증의 원인이 동일하기 때문에 보통 수면 중에 심한 코골이와 함께 동반이 됩니다. 중요한 것은 밤새 수차례 호흡이 정지되는 수면 무호흡증은 장시간 이어지면 자다가 급사를 할 수 있는 무서운 질환이라는 겁니다. 수면 무호흡증이 있는 사람은 잠을 잘 때 코를 심하게 골고 깊게 잠들지 못하며 반복적으로 잠에서 깨기 때문에 낮 시간에 졸리고 피곤한 수면장애 증상이 나타납니다. 뿐만 아니라 수면 중에 호흡 정지로 인해서 산소 공급이 저하되면서 고혈압, 부정맥, 허혈성 심질환, 심정지에 의한 급사 등 다양한 심폐혈관계 합병증이 발생할 수 있기 때문에 코골이가 심하거나 수면 무호흡증이 의심되는 분들은 정확한 진단과 치료가 필요합니다. 수면 무호흡증은 발생 원인에 따라서 상부기도가 폐쇄되어 발생하는 폐쇄성 수면 무호흡증과 중추신경계 장애로 인해 나타나는 중추성 수면 무호흡증으로 구분되는데, 이 중 폐쇄성 수면 무호흡증이 대부분입니다. 평균 1시간 동안의 5회, 회당 10초 이상 숨을 멈추는 현상이 지속될 때 수면 무호흡증으로 진단합니다. 수면다운 검사는 수면장애 진단을 위한 표준 검사로 환자에게 센서를 부착하여 잠을 자는 동안 영상 촬영과 수면 중에 나타나는 다양한 신체적 변화를 종합적으로 평가하는 검사입니다. 수면다운 검사는 수면 무호흡증 원인이 폐쇄성인지 중추성인지 여부를 확인하여 치료 효과를 판정하기 위해 시행됩니다. 수면다운 검사 결과 폐쇄성 수면 무호흡증이 의심되면 방사선 촬영과 수면 비디오 투시 검사, 수면 내시경 검사 등을 통해 폐쇄가 일어나는 부위와 폐쇄 정도를 평가합니다. 수면 무호흡증은 증상이 심해도 바로 치료받는 경우가 거의 없어서 오랜 시간이 경과하면 더욱 심해질 수 있으므로 신속한 치료가 필요합니다. 성인 폐쇄 수면 무호흡의 우선적인 치료는 바로 양압기 치료입니다. 좁거나 막힌 상기도에 양압기를 통하여 공기 압력으로 상기도가 막히는 것을 방지하는 의료장치입니다. 이 장치는 치료 효과가 높고 중추성 수면 무호흡증 환자에게도 적용할 수 있다는 장점이 있습니다. 잠을 잘 때 마스크를 착용해야 한다는 불편함이 있어서 어느 정도 적응 기간이 필요하지만 현재 코골이와 수면 무호흡증 증상 치료에 유일하게 입증된 비수술적 치료법입니다. 또 다른 비수술 치료법으로 구강내 장치가 있습니다. 잠을 잘 때 아래턱을 앞으로 전진시켜 좁아진 기도를 넓혀주는 장치로서 경증이나 중증도의 수면 무호흡증 환자에서 사용될 수 있습니다. 예방법은 간단합니다. 일반적인 예방과 치료법으로 가장 중요한 것은 체중을 감소시키는 것입니다. 비만이 동반된 환자라면 체중 관리를 병행해야 하며 술이나 담배를 많이 하는 환자라면 자제하는 것이 좋습니다. 잠을 잘 때는 똑바로 누워서 자는 것보다 옆으로 둔 자세에서 머리를 높이고 자는 것이 좋습니다. 옆으로 누우면 중력 방향이 옆으로 작용하기 때문에 구조상 기도가 넓어지기 때문입니다. 수면 무호흡과 함께 위산 역류가 있으신 분들은 신체 구조상 왼쪽으로 자는 게 좋습니다. 자, 이제 코골이와 수면 무호흡증이 일종의 습관이 아닌 질환임을 확실히 아셨죠? 중요한 것은 코골이나 수면 무호흡증이 있으신 분들은 정확한 수면다운 검사로 적절한 치료법을 찾는 것입니다. 증상이 심하지 않으면 일부 자세 치료로도 효과가 있지만 중증도 이상 수면 무호흡증이 있으시다면 수면다운 검사를 통해 증상을 정확히 진단한 후 양압기 치료가 꼭 필요함을 잊지 마세요. 지금까지 닥터차트 신경과 전문의 슐리언이었습니다.